ลูกา บทตี้ 8 ต่อมาภายหลัง พระองค์ก็เสด็จไปตวยกู้บ้านกู้เมือง ทรงประกาศข่าวประเสริฐแห่งอาณาจักรของพระเจ้า สาวก 12 คนนั้นก็อยู่กับพระองค์ พร้อมกับแม่ญิงบางคนตี้มีวิญญาณจั้วออกจากนาง และตี้หายโรคต่างๆ คือมารีย์ตี้ฮ้องว่าจาวมักดาลา ตี้ได้ทรงขับผีออกจากนางเจ็ดผี และโยอันนาเมียของคูซา ต้นเฮือนของเฮโรด และซูซันนา และแม่ญิงอื่นๆ แหมหลายคนตี้เคยปรนนิบัติพระองค์ด้วยก๋านถวายสิ่งของของเขา เมื่อประชาชนเป๋นอันนักอยู่พร้อมกั๋น และคนก่ำลังมาหาพระองค์จากกู้เมือง พระองค์ก็ตรัสคำอุปมาว่า มีผู้หว่านคนนึ่งออกไปหว่านเม็ดพืชของตั๋วเก่า และเมื่อเขาหว่าน เม็ดพืชนั้นก็จะตกต๋ามหนตางพ่อง ถูกย่ำพ่อง และนกในอากาศก็มากิ๋นเหีย บ้างก็ตกตี้หิน และเมื่องอกขึ้นแล้วก็เหี่ยวแห้งไป ย้อนบ่มีความจื้น บ้างก็ตกลงตี้ก๋างต้นหนาม ต้นหนามก็งอกขึ้นมาปกคลุมเหีย บ้างก็ตกตี้ดินดี จึงงอกขึ้นมาเกิดผล 100 เต้า ครั้นพระองค์ตรัสจาอี้แล้ว จึงทรงฮ้องว่า ใผมีหูฟังได้จงฟังเต๊อะ เหล่าสาวกจึงทูลถามพระองค์ว่า คำอุปมานั้นหมายความว่าจาใด พระองค์จึงตรัสว่า ข้อความลึกลับแห่งอาณาจักรของพระเจ้าทรงโปรดหื้อท่านทั้งหลายฮู้ได้ แต่สำหรับคนอื่นนั้นได้หื้อเป๋นคำอุปมา เปื้อเมื่อเขาผ่อบ่หัน และเมื่อเขาได้ยินก็บ่เข้าใจ๋ คำอุปมานั้นก็อย่างนี้ เม็ดพันธุ์พืชนั้นได้แก่พระวจนะของพระเจ้า ตี้ตกต๋ามหนตาง ได้แก่คนเหล่านั้นตี้ได้ยินแล้วพญามารก็มาลู่เอาพระวจนะจากใจ๋ของเขา เปื้อบ่หื้อเขาเจื้อและรอดได้ ซึ่งตกตี้หินนั้นได้แก่คนเหล่านั้นตี้ได้ยินแล้วก็ฮับพระวจนะนั้นด้วยความเปรมปรีดิ์ แต่บ่มีฮาก เจื้อได้แค่จั้วคราว เมื่อถูกทดลองเขาก็หลงเหียไป ตี้ตกก๋างหนามนั้น ได้แก่คนเหล่านั้นตี้ได้ยินแล้วออกไป และความปรารภปรารมย์ ทรัพย์สมบัติ ความสนุกสนานแห่งจีวิตนี้ก็ปกคลุมเขา ผลของเขาจึงบ่เติบโต และซึ่งตกตี้ดินดีนั้น ได้แก่คนเหล่านั้นตี้ได้ยินพระวจนะด้วยใจ๋ซื่อสัตย์ และใจ๋ตี้ดีแล้วก็จดจ๋ำไว้ จึงเกิดผลด้วยความเพียร บ่มีผู้ใดเมื่อจุดเตียนแล้วจะเอาภาชนะครอบไว้ หรือวางไว้ใต้เตียง แต่ตั้งไว้ตี้เจิงเตียน เปื้อคนตังหลายตี้เข้ามาจะหันแสงสว่างได้ ด้วยว่าบ่มีสิ่งใดตี้ซ่อนไว้ซึ่งจะบ่ปรากฏแจ้ง และบ่มีสิ่งใดตี้ปิดบังไว้ซึ่งจะบ่ฮู้ จะบ่ต้องแพร่งพราย เหตุจาอั้นท่านทั้งหลายจะฟังจาใดก็จงเอาใจ๋จดจ่อ ย้อนว่าผู้ใดมีอยู่แล้วจะทรงเพิ่มเติมหื้อแก่ผู้นั้นแหม แต่ผู้ใดบ่มี แม้ซึ่งเขากึ๊ดว่ามีอยู่นั้นจะทรงเอาไปจากเขา ครั้นมารดาและหมู่น้องจายของพระองค์มาหาพระองค์ แต่เข้าไปถึงพระองค์บ่ได้ ย้อนคนนัก มีคนทูลพระองค์ว่า แม่และน้องจายของพระองค์ยืนอยู่ตังนอก ปรารถนาตี้จะปะกับพระองค์ แต่พระองค์ตรัสตอบว่า แม่ของเฮาและน้องของเฮา คือคนเหล่านั้นตี้ได้ฟังพระวจนะของพระเจ้าและเยียะตวย อยู่มาวันนึ่ง พระองค์เสด็จลงเฮือกับเหล่าสาวกของพระองค์ แล้วพระองค์ตรัสแก่เขาว่า หื้อเฮาข้ามทะเลสาบไปฟากปู๊น เขาก็ถอยเฮือออกไป เมื่อกำลังแล่นไป พระองค์ทรงหลับอยู่ และบังเกิดพายุกล้ากลางทะเลสาบ น้ำเข้าเฮืออยู่น่ากลัวและมีอันตราย เขาจึงปลุกพระองค์ว่า อาจ๋ารย์เจ้าข้า อาจ๋ารย์เจ้าข้า ข้าเจ้าตังหลายกำลังจะพินาศอยู่แล้ว พระองค์จึงทรงตื่นขึ้นมาห้ามลมและห้ามคลื่น แล้วคลื่นลมก็หยุดสงบเงียบทีเดียว พระองค์จึงตรัสแก่เขาว่า ความเจื้อของเจ้าอยู่ตี้ไหน เขาเหล่านั้นกั๋วและประหลาดใจ๋ อู้กั๋นว่า ท่านผู้นั้นเป๋นผู้ใด จึงสั่งบังคับลมและน้ำได้ และลมกับน้ำนั้นก็เจื้อฟังท่าน เขาแล่นไปถึงแขวงจาวเมืองกาดารา ตี้อยู่ตรงข้ามกาลิลี เมื่อพระองค์เสด็จขึ้นบกแล้ว มีจายคนนึ่งจากเมืองนั้นมาปะพระองค์ คนนั้นมีผีสิงอยู่เมินแล้ว และบ่ได้ใส่เสื้อผ้า บ่ได้อยู่ในเฮือน แต่อยู่ต๋ามอุโมงค์ฝังศพ ครั้นเห็นพระเยซู เขาก็โห่ร้อง และกราบลงตรงพระพักตร์ของพระองค์ ฮ้องเสียงดังว่า ข้าแด่พระเยซูบุตรของพระเจ้าสูงสุด ข้าพระองค์เกี่ยวข้องอะหยังกับต้านกา ขอพระองค์บ่ดีทรมานข้าพระองค์ ตี้อู้จาอี้ ก็ย้อนพระองค์ได้สั่งผีโสโครกหื้อออกจากตั๋วเขาคนนั้น ด้วยว่าผีนั้นแผลงฤทธิ์ในตั๋วเขาบ่อยๆ และเขาถูกจ๋ำด้วยโซ่ตรวน แต่เขาได้หักเครื่องจ๋ำนั้นเหีย แล้วผีก็นำเขาออกไปตี้เปลี่ยว ฝ่ายพระเยซูตรัสถามมันว่า เจ้าจื้ออะหยัง มันทูลตอบว่า จื้อกอง ด้วยว่ามีผีหลายต๋นตี้สิงอยู่ในตั๋วเขา ผีนั้นจึงอ้อนวอนขอพระองค์บ่หื้อสั่งหื้อมันไปยังนรกขุมลึก ต๋ำบลนั้นมีหมูฝูงใหญ่ก่ำลังหากิ๋นอยู่ตี้ภูเขา ผีเหล่านั้นได้อ้อนวอนพระองค์ขออนุญาตหื้อมันสิงเข้าไปอยู่ในหมู พระองค์ก็ทรงอนุญาต ผีเหล่านั้นจึงออกจากคนนั้น แล้วเข้าไปสิงอยู่ตี้ตั๋วหมู หมูตึงฝูงก็ล่นกระโดดหน้าผาชันลงไปในทะเลสาบ สำลักน้ำต๋าย ฝ่ายคนตี้เลี้ยงหมูเมื่อหันเหตุก๋ารณ์ตี้เกิดขึ้น ต่างก็หนีไปเล่าเรื่องนั้นในเมืองและก็นอกเมือง คนตังหลายจึงออกไปผ่อเหตุก๋ารณ์ตี้เกิดขึ้น และเมื่อเขามาเถิงพระเยซู ก็หันคนนั้นตี้มีผีออกจากตั๋ว นุ่งห่มผ้ามีสติดี นั่งใก้พระบาทพระเยซู เขาตึงหลายก็ปากั๋นกั๋ว ฝ่ายคนตังหลายตี้ได้หัน ก็เล่าหื้อเขาตังหลายฟังเถิงเรื่องคนตี้ผีสิงได้หายปกติจาใด จาวเมืองกาดาราและคนทั้งปวงตี้อยู่ต๋ามชนบทโดยรอบ จึงอ้อนวอนพระองค์หื้อไปเหียจากเขา ย้อนว่าเขากั๋วยิ่งนัก พระองค์จึงเสด็จลงเรือกลับไป คนตี้มีผีออกจากตั๋วนั้นอ้อนวอนขอติดต๋ามพระองค์ แต่พระเยซูส่งเขาออกไป ตรัสสั่งว่า จงปิ๊กไปบ้านเฮือนของตั๋ว และบอกเถิงเรื่องก๋านใหญ่ซึ่งพระเจ้าได้ทรงเยียะแก่เจ้า คนนั้นก็ไปประกาศแก่คนทั้งเมืองเถิงเหตุก๋ารณ์ใหญ่ยิ่งตี้พระเยซูได้ทรงเยียะแก่ตั๋วเก่า ต่อมาเมื่อพระเยซูเสด็จปิ๊กมาแล้ว ประชาชนก็ต้อนฮับพระองค์ด้วยความยินดี ย้อนเขาตังหลายคอยถ้าพระองค์อยู่แล้ว ผ่อเต๊อะ มีจายคนนึ่งจื้อไยรัส เป๋นนายธรรมศาลา มากราบลงตี้พระบาทพระเยซู อ้อนวอนพระองค์หื้อเสด็จเข้าไปในเฮือนของเขา ย้อนว่าเขามีบุตรสาวคนนึ่ง อายุประมาณ 12 ปี๋ และบุตรสาวนั้นนอนเมื่อยอยู่เกือบจะต๋าย เมื่อพระองค์เสด็จไปนั้น ประชาชนเบียดเสียดพระองค์ มีแม่ญิงคนนึ่งเป๋นโรคตกเลือดได้ 12 ปี๋มาเมินแล้ว และได้ใจ๊ทรัพย์ทั้งหมดของตั๋วเก่าเป๋นก้าหมอ บ่มีผู้ใดฮักษาหื้อหายได้ แม่ญิงนั้นแอบมาข้างหลัง ถูกต้องชายฉลองพระองค์ และทันใดนั้นเลือดก็หยุดตก พระเยซูจึงตรัสถามว่า ใผได้ถูกต้องเฮา เมื่อคนตังหลายได้ปฏิเสธ เปโตรกับคนตี้อยู่ตวยจึงทูลว่า อาจ๋ารย์เจ้าข้า ก็เป๋นเพราะประชาชนเบียดเสียดพระองค์ และพระองค์ยังทรงถามแหมกาว่า ใผได้ถูกต้องเฮา แต่พระเยซูตรัสว่า มีผู้นึ่งตี้ถูกต้องเฮา ย้อนเฮาฮู้ว่าฤทธิ์ซ่านได้ออกจากตั๋วเฮา เมื่อญิงคนนั้นได้หันว่าซ่อนตั๋วไว้บ่ได้แล้ว เธอก็เข้ามาตั๋วสั่นก้มกราบลงต่อพระพักตร์พระองค์ ทูลพระองค์ต่อหน้าคนทั้งปวงว่า เธอได้ถูกต้องพระองค์ย้อนเหตุอะหยัง และได้หายโรคนั้นทันใดนั้น พระองค์จึงตรัสแก่เขาว่า ลูกสาวเหย จงมีก๋ำลังใจ๋เต๊อะ ความเจื้อของเจ้าได้เยียะหื้อเจ้าหายโรคแล้ว จงไปเป๋นสุขเต๊อะ เมื่อพระองค์ก่ำลังตรัสอยู่ มีคนนึ่งมาจากบ้านนายธรรมศาลาบอกว่า ลูกสาวของท่านต๋ายเหียแล้ว บ่ต้องรบกวนท่านอาจ๋ารย์ต่อไป ฝ่ายพระเยซูเมื่อได้ยินจึงตรัสแก่เขาว่า บ่ดีกั๋วเลย จงเจื้อเต้าอั้น และลูกจะหายดี เมื่อพระองค์เสด็จเข้าไปในเฮือน พระองค์บ่ทรงยอมหื้อผู้ใดเข้าไป เว้นแต่เปโตร ยากอบ ยอห์น และป้อแม่ของละอ่อนนั้น คนตังหลายจึงฮ่ำไห้ย้อนละอ่อนนั้น แต่พระองค์ตรัสว่า บ่ดีไห้เลย เขาบ่ต๋าย แต่เขาหลับอยู่ คนทั้งปวงก็ปากั๋นใค่หัวเยาะพระองค์ ย้อนฮู้ว่าละอ่อนนั้นต๋ายแล้ว ฝ่ายพระองค์ทรงไล่คนตึงหมดออกไป แล้วทรงยุบมือละอ่อนนั้น ตรัสว่า ลูกเหย จงลุกขึ้นเต๊อะ แล้วจิตวิญญาณก็กลับเข้าไปในละอ่อนนั้น เขาก็ลุกขึ้นทันที พระองค์จึงตรัสสั่งหื้อเอาอาหารมาหื้อเขากิ๋น ฝ่ายป้อแม่ของละอ่อนนั้นก็ประหลาดใจ๋ แต่พระองค์ทรงกำชับเขาบ่หื้อบอกผู้ใดหื้อฮู้เหตุก๋ารณ์ซึ่งเป๋นมานั้น